ปู่วีสยบคอปเตอร์ เปลี่ยนไปจากหลังมือเป็นหน้ามือดีกว่าเก่า ทักทายสบายดี FC ท่านผู้ชม FC ศิลปินภูไทย FC น้องคอปเตอร์ แล้วก็ FC ทั้งปู่วี FC เจบ่าวลาวทั้งสองฝั่งโขง บ่ว่าจะอยู่ทั้งฝั่งไทยแล้วก็ฝั่งลาว ท่านผู้ชม มาพบมาพ้อกับเจบ่าวลาว คลิปนี้กะเป็นอีกคลิปหนึ่งท่านผู้ชม เทิงจะเฮ็ดเกี่ยวกับทั้งศิลปินอยู่ทั้งวงศิลปินภูไทยท่านผู้ชม ซึ่งที่ผ่านมาก็หลายคนเคยเว้าว่านักฮ้องเจ้าปัญหา บ่คิดบ่ฝันว่าฉายาตัวนี้ ปัจจุบันนี้กำลังจะเลือนลางจางหายไปแล้ว เพราะว่าเจ้าโตได้มีการเปลี่ยนแปลงปรับปรุงแก้ไขตนเอง จนเฮ็ดให้ FC หลายคนตกตะลึง เปลี่ยนแปลงคือแนวใดนี่ติ ไปรับชมรับฟัง เจบ่าวลาวจะเล่าต้นปลายสาเหตุมาให้ฟังท่านผู้ชม ดังที่พวกเฮาฮู้ ท้ายปีกายนี้ ก็คือน้องคอปเตอร์และก็ครอบครัวมีปัญหากันเกี่ยวกับวง เกี่ยวกับเงินเงินทองทองแหละท่านผู้ชม ทั้งพ่อและก็ย่าก็ว่าจะขอดูแลเอง จะบ่ให้ผู้ใดมาไล่ทุกกีบทุกบาททุกอัด ที่พ่อๆ แม่ๆ เต็มใจให้กับน้องคอปเตอร์ ต้องเป็นมาลัยของครอบครัวน้องคอปเตอร์ ต้องเป็นน้องคอปเตอร์ ต้องเป็นพ่อเป็นย่า เป็นผู้กำกับดูแล จะใช้จะจ่ายจะซื้อจะสอย มันเป็นเรื่องสิทธิ์อำนาจของพวกข้อย พอแต่มีข่าวแนวนี้ขึ้นมา ทางหัวหน้าวงก็ตอกกลับไปเตือนสติแนวนั้นแนวนี้ ยังพยายามอยู่เด้ จะดึงเงินห้วงนั้นเอาไว้อยู่ ทั้งแม่ฮักก็บ่ยอม ว่าเงินห้วงนี้เอาไว้ให้ลูก เอาไว้ให้เต้าในอนาคต แล้วก็มีบรรดาหัวหน้าวง ผู้บริหารวง หมอลำอื่นๆ ก็ได้เข้ามาผสมโรงเนาะ มาให้คำคิดคำเห็น ต่อกับเหตุการณ์นี้ ซัดเดือดไปยังบรรดาพ่อฮักแม่ฮัก ถ้าเจ้าให้แล้ว เจ้าจะไปเป็นก้างขวางคอ เจ้าจะหวงก้างให้หยัง ถ้าเจ้าบ่ให้ เจ้าก็สามารถถอนคืนได้ บ่ให้แหละ แล้วถ้าให้น้องใหญ่กันติล่ะ น้องใหญ่แล้วเจ้าจึงเอาเงินก้อนนี้ไปให้น้องก็ได้ ให้น้องซื้อเฮือนซื้อซานนะ ให้น้องตกงานก่อนแล้วจึงเสนอหน้าให้ แต่ว่าอยากเสนอหน้า อยากได้หน้าได้ตา เสนอหน้าให้ไปแล้ว เงินสดบ่ให้เขา เอาไว้นำตัวเอง แล้วจะเอิ้นว่าเอามาลัยให้เขาจั่งใด เอามาลัยให้ศิลปินได้จั่งใด ตอนนั้นมันก็เกิดเรื่องฮ้อนแฮงแบบนี้แหละ แล้วบัดนี้มาก้าวเข้ามาถึง โตน้องคอปเตอร์ก็เป็นคนหนึ่งที่เกียจที่คร้าน นอนบ่ฮู้ตื่น แต่งหน้าก็ลำบากผู้อื่น โอ้ย สารพัดน้ำบ่อาก ฟันบ่แปรง สิ่งเหล่านี้นี่มันเกิดเป็นเรื่องสังคังติดโตมา มันเป็นตราบาป จะเฮ็ดให้โตน้องคอปเตอร์หม่นหมองมัวหมอง และก็บ่คิดบ่ฝัน ตอนนั้นดราม่าโถมใส่ ดราม่าเรื่องเงินผ่านไป ดราม่าเรื่องบ่อาบน้ำบ่แปรงฟัน ดราม่าเรื่องขี้คร้านตื่นนอน โถมเข้ามาเป็นล็อกที่สอง ดราม่าที่สาม ปู่วีจัดการขั้นเด็ดขาด กฎเหล็กปู่วีเอาอยู่ ซัดไปลักษณะคือว่าสิตัดหางปอย ถ้าน้องคอปเตอร์กับครอบครัวบ่มีการเปลี่ยนแปลง โดยเฉพาะตัวน้องคอปเตอร์ ถ้าหนึ่งบ่ตื่นนอน สองมาบ่อาบน้ำ สามมาบ่แปรงฟัน ตัวนี้แหละ สามตัวหลักๆ นี่แหละ ถ้ายังเป็นแบบนี้อยู่ ปู่วีก็จะขอใช้กฎดังที่ศิลปินคนอื่นคือกัน นั่นหมายความว่าเจ้าจะบ่แม่นลูกหลานในไส้ของข้อย เจ้าจะบ่ได้รับสิทธิพิเศษต่อจากนี้ไป ถ้าเจ้านอนบ่ตื่นมาปลุกสองสามบาดบ่ตื่น ก็ปล่อยให้มันนอนไป ปล่อยให้มันนอนไป มันบ่ขึ้นก็อย่าเอาเงินให้มันติล่ะ เงินค่าจ้าง แม่นบ่ล่ะ ถ้ามันเฮ็ดให้คนอื่นเดือดร้อน เป็นหยังต้องมาเฮ็ดให้คนอื่นเดือดร้อน ผู้จะมาแต่งหน้าให้เจ้า เขาก็ต้องมีภารกิจของเขา เขาก็ต้องมีหน้าที่ของเขา ยาดเวลามาแต่งหน้าให้เจ้าแล้ว เดือดร้อนเขา แต่งก็แต่งยากแต่งซา บ่ตื่น นอนละงึกลักงัก แข้วบ่สีน้ำบ่อาบ เดือดร้อนกันทั้งวง ในเมื่อปู่วีประกาศแบบนี้โป้งออกมา ก้าวเข้าปีใหม่ โอ้โห บ่คิดบ่ฝัน ว่าโตน้องคอปเตอร์จะเปลี่ยนจากหลังมือเป็นหน้ามือ จะเปลี่ยนจากหน้ามือเป็นหลังมือ และเปลี่ยนแปลงไปในทางที่ดี เอาคลิปสั้นๆ นี่ไปให้พวกเจ้าเบิ่งซะ อีกจักหน่อยหนึ่งเราค่อยมาเจอกันไป แต่ฝุ่นหลายหลาย รถควบคุมพิเศษ เมย์ลอย เมคอัพโดยคอปเตอร์ วงศิลป์ คอปเตอร์เมคอัพ ถ้าแต่งหน้าเป็นจะไปรับงานแต่งหน้าไหม รับค่ะ ใช่ รับค่ะด้วย รับ แต่ว่า นี่นะคะ นี่ก็จะเป็นการปัดขนคิ้วนะคะ แล้วก็บ่รู้ว่าอย่างนี้ แต่ว่าปัดไปก่อน ไม่รู้ว่าใช้ทำอะไร แต่ว่าปัดไปก่อน บ่ได้สนใจขั้นตอนเนี่ย เออ เขาก็ปัดคิ้วขึ้นนี่ลูก ปัดคิ้วขึ้น ครับ อันดับแรก อันดับต่อไปนะคะ แล้วก็ทำแบบนี้นะคะ จักแม่นบ่แม่น แบบยูทูบเบอร์สิ โอ้ย อยู่แบบไอ้ บิวตี้บล็อกเกอร์ บล็อกเกอร์สิลูก บอดตะกุ้ง บิวตี้บล็อก เกอร์ ตบมือไปที่กล้อง ตบมือไปที่กล้อง บิวตี้บล็อกเกอร์ นี่นะคะ บิวตี้บล็อกเกอร์ค่ะ โอ้ บิวตี้บล็อกเกอร์เขาต้อง หนูว่าแรกๆ หนูก็คิดว่า นี่คิดว่าไม่อะค่ะ พออยู่ๆ ไปไม่รู้จะใช่แล้วล่ะ อันนี้คือตัวใหม่ คนที่เหมือนน่ะไม่ใช่หรอก คนที่ใช่จะไม่ค่อยเหมือนหรอก อ๋อ แสดงว่าอินนี่เริ่มจาก ทีแรกก็ไม่เหมือนแล้วค่ะ ทุกวันนี้ก็เริ่มจะเหมือนแล้ว ดูทำหน้า เออ เกลียดลูกเกลียด เออ แต่งคือคนเด้อ นี่แต่งคือลิงเด้อ แต่งให้มันคล้ายคนหน่อยใช่ไหมครับ เออ วันนี้ไปเดินห้างไปเจอพ่อบอยกับแม่แอนด้วยนะ เหรอครับ ใช่ครับ แปลว่าหนูเดิน หนูถือรถ เซ็นทรัลเหรอ หนูพิมพ์โทรศัพท์ไปปุ๊บ เงยหน้าขึ้นมาแล้วเจอเป็นหน้าแกแบบว่าต่อหน้าเลยครับ เกือบเป็นชนแก เรื่องมันอยู่สองคนเหรอ ใช่ครับ แล้วแกเล่นต่อเรานี่ที่นี่ อ๋อเหรอครับ งั้นเราเสร็จนี้เราไปเต้นหน้าห้างแกก่อน รู้จักแอดมินศิลปินภูไทยไหม ไม่น่าจะรู้จัก เล่นต่อเราตรงนี้เหรอครับ ใช่ครับ เวทีอยู่ เดี๋ยวขอถ่ายรูปบอก ฮะ หมายความว่าเล่นวันนี้เลยเหรอครับ ใช่ครับ อยู่ อ้าว เวที โอเค เป็นจังใดพวกเจ้า พวกเจ้าคิดว่า เห็นคลิปน้องคอปเตอร์เปลี่ยนไปคือจังใด ปัจจุบันนี้หัดแต่งหน้าแต่งตาด้วยตนเอง เออ แต่บ่แน่ว่าอาบน้ำอาบหรือยัง แปรงฟันแปรงหรือยัง ตื่นนอนตื่นทันเต้ยลาหรือยัง ตื่นทันตอนช่วงที่ตนเองจะแสดงแล้วหรือยัง แต่ว่าเห็นการเปลี่ยนแปลงอย่างชัดเจนนั่นก็คือ ข้อยเห็นมาแล้ว ข้อยติดตามมานี่ เห็นมานี่สามคลิปแล้ว ที่น้องคอปเตอร์มีความพยายามหัดแต่งหน้าแต่งตา ปัดหั้นปัดนี่ ก็เบิ่งแล้วก็คืออยู่ใด คืออยู่ แต่ว่าต้องติดตามกันยาวนานท่านผู้ชม ต้องเบิ่งระยะยาว แต่ว่าการเปลี่ยนแปลงแบบนี้ข้อยคิดว่ามันน่าจะเป็นแนวทางที่ดี โอ้โห บัดสุดท้ายจบเพราะปู่วีใส่กฎเหล็ก ท่านผู้ชมเอ้ยเนาะ ถึงจังใดก็ตามท่านผู้ชม คลิปนี้ FC คอปเตอร์ FC ของศิลปินภูไทย มีคำคิดคำเห็นแนวใดต่อกับการเปลี่ยนแปลงของน้องคอปเตอร์นี่ ก็สามารถส่งมาใต้คอมเมนต์ได้ มาโอ้มาลมมาแลกเปลี่ยนบทเรียนนำเจบ่าวลาวได้เนาะท่านผู้ชมเนาะ ฝากทุกคนกดไลค์กดแชร์ กดติดตาม เพื่อจะบ่พลาดในคลิปต่อไป และที่สำคัญอย่ากดข้ามโฆษณาเด้อท่านผู้ชม แล้วพบกันใหม่ในคลิปหน้า คลิปหน้านี่จะเฮ็ดเกี่ยวกับเรื่องหยัง จะเป็นน้องคอปเตอร์คือเก่าบ่ จะเป็นน้องอาอายบ่ หรือว่าเกี่ยวกับน้องฮักแพง หรือว่าเกี่ยวกับน้องอุ๋งอิ๋งสาวน้อยเพชรบ้านแพง ให้ทุกคนกดไลค์กดแชร์กดติดตาม เพื่อจะบ่พลาดในคลิปต่อไป หรือว่าคนใดบุคคลใดมีข้อมูลอยากให้เจบ่าวลาวเฮ็ดข่าวเกี่ยวกับผู้ศิลปินผู้นั้น เฮ็ดข่าวเกี่ยวกับเรื่องนี้กำลังมีกระแสอยู่ ก็สามารถส่งมาบอกเจบ่าวลาวใต้คอมเมนต์ได้ เจบ่าวลาวจะขอขอบบุญขอบคุณเป็นอย่างสูงเนาะ สุดท้ายนี้ขอขอบใจทุกคนทุกท่านที่ให้กำลังเจบ่าวลาว ปีใหม่ฟ้าใหม่ขอให้ทุกคนสุขภาพแข็งแรงเข้มแข็ง ร่ำรวยร่ำรวยเงินคำเนาะ อย่าสู่เจ็บสู่ไข้สู่จน คลิปนี้ฝากไว้ส่ำนี้ สบายดี